เป็นหยัง บ่ได้เป็นหยังบ่ เออ ย่านว่า ออกซื่อ ฮะ เลือดดังออกซื่อ เดินบ่ เดินห้างออกซื่อ เลือดดัง เลือดดัง อ๋อ เลือดหลังออก เฮ็ดน้องกิ๊กกันได้ เว้าดีนะ ป๊าดโต๊ะ เห็นจนเลือดหลังออกว่าซั่น โอเค เอา หนึ่ง อึ๊บ เอา จับ แบ่งให้กัน นั่น ทางน้องเพิ่นนำเด้อ ฮึบ โอเค ไป ต้ม เอาเนาะ ป๊าดโต๊ะ จักสิแม่นจักค่ำเด้พี่น้องเอ้ย บ้านนี่ จักสิแม่นออกไม้ จักสิแม่นเพ็งแม่นแฮม เดือนหมุนอิงขิงอยู่เนาะ เอา เดือนแจ้งงามซ้ำพี่น้องเอ้ย คิดฮอดบรรยากาศตะกี้เด้เนาะ ย่างหาเลาะเที่ยวได้ สมัยช่วงเพิ่นเป็นบ่าวพี่น้องเอ้ย หาเลาะดินสาวบ้านนั่นบ้านนี่แหละ ช่วงแลงๆ นะ เนาะ เห็นเดือนหงายจังซี่ เอา พบเจอกันเด้อพี่น้องเด้อเนาะ กราบทักทายสำบายดีและสวัสดีกันตอนยามแลงๆ พอดีทางบ่าวตูนก็ได้เข้ามาหาน้องเพิ่นช่วงค่ำๆ ว่าซั่นซะเนาะ ขนาดนี้ก็เป็นเวลานี่ก็ 6 โมงครึ่ง แต่ว่ามันก็คือจะว่ามืดแท้ๆ พี่น้อง โอ้ย ก็จะมาหาทางน้องอู น้องอี ก็จะเห็นทางพ่อช่างเราเนาะ คือว่าเตรียมสถานที่จะยกยอเฮือนเนาะ หรือว่าทางบ่าวลีเนาะ ได้ดำเนินการเรื่องเฮ็ดเฮือนซานนี้เนาะ บ่ฮู้ว่าได้ครบแล้วบ่ หรือว่าจั่งใดเนาะ ขณะนี้ก็มีแล้วเสา สอง สี่ หก แปด เก้า เก้าเสา พร้อมกับปูนและบล็อกเนาะ แสดงว่าเราเลือกสถานที่เตรียมไว้อยู่หม่องนี้นี่ ตามเบิ่ง โอ้ งมเท้างมเท้าอยู่ อ้าว บ่ได้หยุดบ่ได้หย่อนเลยดีเนาะ นี่พี่น้องเอ้ย ขนาดเราก็ได้ ถือว่าเทกันเปื้อนเพิ่นไว้ หรือว่าไว้ตั้งแล้วตัวนี้ เทพื้นเพิ่นไว้เนาะ เอา สิมืดๆ แน่เด้อพี่น้องเด้อ ขอโทษขออภัยนำหลายๆ เนาะ สำบายดีครับ สำบายดี ไม้จังไผมาเนาะ พ่อใหญ่ยาว เฮ็ดหยังอันนี้ ปลุกกระตูบน้อยบ่ เออ เออ ลมบ่ เออ เอาลองเบิ่งแล้วลูกละ ไม้จังไผเด้ บ่แม่นเด้ ไม้อันนี้โลดแหละหำเอ้ย ได้อยู่ดอก ได้อยู่ เอา ดม เอาไม้ไผ่บ้านเนาะ นะ เจ้าคิดว่าไม้ไผ่บ้านบ่ เออ ผู้ทางนี้ก็ได้ ไม้ตะก้อม โจมหยังกันนั่นตัว ติบข้าว ติบ ลูกเอ้ย โอ้ กินข้าวแลงกับหยังมื้อนี้ โอ้ย บ่มีลูกเอ้ย ตายแล้วกันบาดนี้ เมือหาปลาทูฮ้านเวียดก็บ่มี บ่ ต้มแล้วนะไก่น่ะ สบายดีเด้อ ไปกินไก่ โอ้ย ไผบ่ได้กินน่ะ ผู้นี้ เออ ทั้งอันสาวซ้ำน้อย ทั้งพ่อใหญ่ยาวนี่บ่ โดย เออ เพิ่นบ่ได้กิน เพิ่นกินไก่บ่ได้บ่ เพิ่นกินไก่บ่ได้ โอ้ เมือหาปลาทูก็บ่มี เออ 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 ถามว่าได้ เกาหลีเด้ สาวเกาหลี สิไปเอาสาวอันมาให้บุญทวีเพิ่นบ่ได้ เพิ่นยังน้อยอยู่ บ่ เออ เอฟซีเพิ่นว่า โอ้ย พ่อช่างนี่เว้าแต่เพิ่นผู้สาว อย่าซะ เออ เว้าในไมค์บาด เนาะ เปลี่ยนไมค์ซะเท่านั้นแหละจ้ะ กับปึ้มมาสอนลูก เฮียน เฮียน คิดไร โดย เอาสายธรรมชาติ เอ้ย น้องเคมีนี่แหละ เออ เนาะ พากันนอนนำกันบ่มื้อนี้ เออ กะวันนั่นแหละ เอาสำบายดีเด้อหล่าเด้อ โดย สำบายดี ทั้งน้องเจ้า อยู่คนเดียวบ่ ตาย พวกแหละอันนี้ น้องสายฟ้า พี่น้องกันอยู่เฝ้าเฮือน ทั้งผู้อ้ายนี่มาซอยเวียกนำ นี่แหละ พ่อช่าง ลูกเป็นเต้านำกันนี่แหละ ให้แล้วก็เอามาพี่วะ ก็มันกิน เนาะ ผู้เอาไฟโซลาร์เซลล์มาเยื้องให้แหละ ทั้งนั้นก็ได้ แม่ตู้เจ้าอยู่พุ้นเห็นหุ่งอยู่บ่ซั่น เห็นอยู่ใต้โคม ใต้โคมเอา เออ สิห้อยใส่ตัวนี้ ใส่ต้นไม้นี่บ่ เออ ใส่หลักให้ผู้ดีงามเนาะ โอเค พี่น้องเอ้ย ปู๊ หุงคักกะดีนี่ ตลอดแจ้งได้ ฮะ ตลอดแจ้งได้ อันนี้นะ กุ้มคืนเลยแม่นบ่ โอ้ คัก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  เช่นเขาบอกแนวนั้น เอา มื้อนี้ก็ถือว่าเฮ็ดที่พักพิงชั่วคราวไปก่อนเนาะ พ่อใหญ่ยาวเนาะ พอหมอกบ่ตกใส่หัวเนาะ ก็สิ นอนหลับแล้วดอก บ่ตูนเลย ยังกะยานะ พัดจะแก้ พัดจะแก้แล้วหลับ เออ ผู้เมือมาเลยบ่ได้แล้วบัด สา ขอให้ตัวนั้นมาได้ลูก ขอให้ตัวนั้นมา ถึกใจบุญทวี เออ ไผสิมาแก้ล่ะ อ๋อ อย่าบุญทวีและแก่นอนขวาง จักแล้วซั่นเขาว่าแนวนั้นเนาะ แก่ไปเลยแหละนอนขวาง เออ จะไปนอนนำกันเต็นท์นั่นเดียว เออ มาเมื่อคืนไอ้พ่อว่ะ คนว่านอนกลน โก้โก้ว่ะ บ่โตว่านอนหลับ ปืนบัด ปืนบัดว่ะ ใส่กูแน่ ใส่กูแน่ว่ะ เอ้า เกมไหน เกมว่ะ เออ ตื่นนะทั้งนี้ พ่อปันกันแล้วหูเมือมากก็นอนมาหลับเลยเพิ่น เออ โอ้ย แต่ยังหัวเราะ ลูกปืนกูเบิด ลูกปืนกูเบิดดิ ซอยๆ ว่ะ เออ ทำดีกันแล้วเขายา คือว่าทำนี่ก็โอเคดี เออ บ่เฮ็ดจนหย่อนลงเลยบ่ โอ้ย กะบ่ได้ดอก คืนบ่ มันเปียกหมดอยู่ในเต็นท์ มันเป็นอะไรครับ น้ำหมอก น้ำหมอกมันตก เย็นบ่โตได้หั่นเนาะ เย็นเลย โอ้ แม่นแล้ว น้ำหมอกตกแฮงดีเมื่อคืนนี่ นะ ตอนยาม 11 12 โมงพัดอุ่น เออ พัดบ่ายโมงมาก็หนาว แนวมันแหละ ดึกมาเพิ่นแฮงเย็นแหละ ก็ยังดีแหละ มื้อนี้ก็ซึ่งอากาศเพิ่นนี่ก็สิแตกต่างกันกับมื้อวานนี่เนาะ มื้อวานนี่เพิ่นลม มื้อนี้เพิ่นบ่ลมปานใดมื้อนี้ ถือว่าฮ้อนเด้ นับมื้อแล้วเนาะ ได้แล้ว ได้บ่ส่ำน่ะ ได้แล้ว ได้ ได้เนาะ มันหนาวกับพิงไฟ จูไฟเอาข้างๆ นี่เนาะ มาอีก คนป่าตรงนี้แหละนอน เออ ได้อยู่ดอก มีผ้าผืนเดียวนี่บ่ หลาย โอ้ มาเผื่อลูกอยู่ เอาก็พอได้น้องบุญทวีเพิ่นแหละ พอได้มาเป็นลูกมือ จัดไปนะพี่ ซอยทางพ่อใหญ่ยาวพี่น้องเอ้ย จะไปขี่รถจักรมาบ่ประตู ฮะ จะไปขี่รถจักรมา แต่ว่าบ่ได้ขี่มา มากับบ่าวบุญบ้านป่ามื้อนี้ บ่าวยาว เลยพากันมานำกัน ฮอดช่วงแลงๆ นี่แหละพี่น้อง ไปนี่ก็พอดีแล้ว บ่อนอยู่บ่อนนอน กกมะกงมะขามแถวนี้ก็ห้อยไปโลดแหละนะมื้อนี้ เออ แม่นแล้ว มื้อนี้ถือว่ามากะเกียมไว้เนาะ พ่อใหญ่ยาวเนาะ แม่นๆ ๆ มื้ออื่นบ่ยกยอน่ะ หรือว่ามื้อใด ตอนเช้า เออ ตรงกับวัน เดือน โอ้ เดือนนี้ก็บ่จักนำเพิ่นเท่าไหร่ เออ มีแต่ว่าจักเดือน 2 เป็นเดือน เออ ถือกับขนาดเพิ่น ค่ำเพิ่น 12 ค่ำ บ่ 12 ค่ำ 13 ค่ำนี่แหละเนาะ เออ มื้องามยามดีว่าซั่นซะ เออ ก็เลยมากะเกียมไว้ ประเพณีบ้านเพิ่นเฮ็ดไปตามเพิ่นนั่นแหละ แต่ว่าเพิ่นหามื้อหาวันได้แล้ว แม่น สิเป็นมื้ออื่นนี้เนาะ อีเด้มีนี่คือบ่ให้น้องลวกกับปันกันผู้ละห่อก็พอ จุมเฮาสองคนกินห่อหนึ่ง ได้อยู่ดอก เดี๋ยวเฮาสิเอามาให้ แม่น มีอยู่ น้องเด้ เออ พอได้ต้ม ปันให้ในพื้นที่ลวกปันกัน เออ ทางนั้นเด้อจ้ะ ไป เดี๋ยวสิเอามาแบ่งให้นำดอก อยู่รถพุ่นแหละเนาะ ชามแล้วก็เฮ็ดเผ็ดๆ ไว้ ใส่สดมันแล้ว เนาะ คักแน่ดินี่ อ้าว ของกินเนาะ เฮ็ดเค็มๆ มาได้บ่ตูน มันจังนานเบิด มันจังนานเบิดบ่ แต่ว่าเฮ็ดแซ่บ พอดี เออ แต่ว่าเฮ็ดแซ่บนี่มันสิเบิดไวเนาะ แม่น แม่นความ ข้าวมันเค็ม เขาก็บ่พอว่ามันเค็ม เขากินอิ่มเขาจะบอกว่าเค็ม อดเอาบ่ครับ โดย อ่าน อย่าเจ้า เออ ลูกหลานก็นำทันเด้ พ่อใหญ่ยาวเอ้ย บ่แพ้ลาวเนาะ เอ้ย เฮ้ย เค็มกะ แล้วเฮ็ดเค็มเฮ็ดเผ็ดกะ อดเอา อิ่ม เขาก็อดเอาก่อน แต่มันเค็มกับมันเผ็ด เออ อิ่มมันจึงท่วงว่ามันเผ็ดมันเค็ม เออ แพ้ลูกแล้ว เออ แน่ปานนี่ มีแต่เครื่องบ่อนอยู่บ่อนนอนดอก กะเกียมไว้เนาะ อันเท่าใดอันพ่อใหญ่ยาว อันในราคาอัน โอ้ จ้างนี่ ถามทั้งพ่อใหญ่ยาวก่อนพี่น้อง เบาลี่แล้วออกแหละ ต้นละพัน สำราคาปกติเฮ็ดตะกี้หั่นแหละ เจ้า อันนี้มันก็เป็นที่ว่าอยู่ไกลบ้านไกลเมืองแน่ ก็เพิ่นให้ไปหาคนมาย่อช่วยก็จักสิได้ส่ำใดหั่นนะ เออ แต่ว่าเราหาแล้วแม่นบ่ เออ ให้เพิ่นไปหา สิได้จักคน เดี๋ยวมึงตัวจริงก่อน สุกก็ย่อ ได้คน ต้น ได้ก็ ต้นละพันเนาะ แม่น เสาเก้าต้น แม่น แต่ว่าทางบ่าวลีเพิ่นสิโทรประสานเบิ่งว่าสิหารถมายกช่วย เพิ่นว่า โอ้ย พอเป็นไปได้ วางไว้เท่านั้นแม่เอ้ย โดย ได้แล้วนั่นเนาะ ก็ถือว่าพร้อมยกเสาก่อแอวเทคานเนาะ แม่น เพิ่นเบิดงบส่ำนั้น โดย ตามเพิ่น ครับ ก็ว่าได้งบมาต่อก็แม่นดำเนินการต่อเนาะ เบิ่งเป็นช่วง เพราะว่ามันก็ เฮาก็ให้เพิ่นเฮ็ดเสาเทคานแล้ว เพิ่นต่องบต่อหยัง เฮาไปหาเก็บงานทางอื่นก่อน เพิ่นมาเบิดเวียกตัวนั้นก็สิเฮ็ดโครงหลังคา ขอเฮ็ดโครงหลังคาก่อนนะ เป็นงานห้องนอกห้องน้ำซุมเขานี่เด้ลูก เขาบ่าวยาวบ่าวนิวนี่ก็ว่าถ้ารอถ้าพ่อช่างอยู่ ก็แม่น ก็ซุมเฮานี่แหละ พากันสมทบ บ่เป็นหยัง เฮือนอันห้องน้ำน้องน้อยนี่ แม่น อาจจะสิบ่ดนจักหน่อยหนึ่ง กินข้าวแล้วก็สิเอาแทกเหล็กแทกหยังก็สิตัด แล้วก็ให้ซุมเพิ่นดัดปอกดัดหยังไปนำ เพราะว่าเฮานอนกลับแล้วเฮาก็เฮ็ดไปนำก็สิไวอยู่ เว้าง่ายๆก็บ่ให้มันเสียเวลาว่าซั่นซะเนี่ยเนาะ ยามนั้นแหละแม่นเฮ็ดไว้นำ มันจังไวติ คืองานมันตอกปกๆเป๊กๆ คือว่ามันบ่คัก อันนี้เหล็กเฮาเฮ็ดมันคายอยู่ มันก็สิไวอยู่นะ แม่นแม่น เนาะ ก็พอไปพอมาพี่น้องเอ้ยเนาะ ก็ธรรมดา แต่โอเคอยู่ พ่อใหญ่เราก็เอาบ่ได้แพงนะพี่น้องเอ้ย ก็เห็นใจอยู่เนาะ คิดเห็นนะ ใจเพิ่นใจโตพี่น้องเอ้ย อยู่ แต่ละบ่อนเขาว่าเอาต้นแบบนั้นแบบนี้ ข้อยว่าบ่ หลายต้นละพัน ก็แก่อยู่หั่นแหละ เขาก็มาถามข้อยอยู่ บางบ่อนก็คือว่าหั่นแหละ เขาตั้งเสาแล้ว เขาไล่ก่อไล่เทคานต่างหาก ข้อยว่าบ่ รวดเร็วเลย เลยก็แล้ว อยู่ในเซ็ตนั่นเลย แม่น มันประเพณีคือแบบว่าเฮาเคยเฮ็ดอยู่ในหั่นแหละ เฮาก็เอาตัวนั้นมานำใช้ แม่น ก็แล้วไป หากส่วนหลายก็คือเว้าหั่นแหละ เฮาจ้างแต่ละเคสแต่ละหม่องเฮ็ดเฮือนเฮ็ดซานก็ตั้งเสาก่อแอวเทคาน ก็แม่นสิไล่รวมคือทั้งพ่อใหญ่ยาวไล่หั่นแหละ บ่ อยากหายากอยู่แบบว่าตั้งเสาต่างหากเทคานต่างหากหั้นนะ ถือว่าใน มันก็ อยู่ในเซ็ตนี้ ตามบ่อนเฮือนบุคคล บุคคลบ่ได้เกกัน คือข้อยนี่บ่ ข้อยเว้าไปแหละ ไปให้ได้ ไกลๆ ก็คันว่าข้อยคาแหละ ยากแหละ มันเว้าบ่ช่างหั้นนะ คือนี่ก็เบิดเซ็ตนี่ก็เบิ่งเวียกหน้าเวียกหน้างานโตมันไกลระยะ ประมาณ 2 ทิศนี่นะ คันอาจจะบ่แล้วก็แม่นรถรางนี่มันได้มอบส่งคืนให้พ่อเฒ่า เพราะว่าเพิ่นก็บ่มีรถเด้ เฮาก็ขอบเพิ่นแล้ว อ๋อ เมื่อวานนี้ก็ขอบเพิ่น รถที่เฮาเอามานำใช้นี่บ่ แม่น ใช้ซอยไปมาแต่ละมื้อนี่เนาะ ซื้ออยู่ซื้อกินนี่แหละ เฮาก็นอนกลับก็ ภายในบ้านนี่มีรถ เฮาก็เที่ยวเมือเที่ยวมานำทีมงานหรือรถโดยสารนั่นแหละเที่ยว โดย เพราะว่าเฮาก็สิอันนั้นแล้ว ได้ไฟเลยเด้ เฮาเอาไฟแล้ว เฮาก็ดีใจอยู่ เมือก็พอได้แสงสว่าง ไคอยู่ซั่น คำว่านั้นน่ะ แต่ว่าบ่มีรถก็อย่ามัน คันบุญเฮาย่างไปนี่ก็บ่เฮิงดอก บ่เกิน 2-3 ชั่วโมง ลัดเมือนี่บ่ เออ สมมุติเฮาจังเมือออกทางดำ อ๋อ โอ้ ไกลเติบได้ ปุญญาเว้ย เนาะ โอ้ ย่างข่อยลางเทื่อ 10 หลักก็ไปเด้ มันฮอดยามมันเลยเด้ น้อย มันจำเป็นเนาะ ต้องย่างเด้ เฮาบ่มีเด้ บ่ได้ว่ารังเกียจเด้ พอหาปุงกระตาก็ไปนำเขาเจ้าหั่นแหละ ขี่รถไถว่าซั่นงอกหั่นแหละ คนคุ้มๆไป เฮา เฮ็ดแนวใดติ เฮาบ่มี เฮาอยากได้ เฮา แม่น แม่น ถอนหัว สู้ว่าซั่นซะเนาะ ปุญญา แม่น ปกติแหละตอนนี้ เอา คือ ก็เอาเมียแล้วมาช่วย ไปขุดคุ้มบ่าเฮ็ด พอ สูบน้ำสูบไม้พอได้ช่วยกัน พอได้ แม่น สูบน้ำผสมปูนมีหยังช่วยกันเนาะ ว่าเบิดหลังงานตัวนี้มันเบาแน่กะเพิ่นเมือบริหารครอบครัวกะอยู่เฮือนชานกะอย่าเพิ่น คันเฮาอยู่พุ่นกะน้อยกะอย่ามัน เพราะว่ามันเพื่อสิได้อันใดอันหนึ่งมากะพอแฮง คิดฮอดแต่หมาหั้นสามโตแล้วกะ หมูมีผูกเกลือเข้าบ่ ฝากนำพี่น้องนั่นแหละ สองสาม คน แล้วเอานั่นแหละ หอกอาหารก็คือว่าเอาแหละ เฮาบ่ได้อยู่ประจำ มาเว้าง่ายๆก็มันบ่คือเฮาเบิ่งว่าซั่นซะ แม่น เนาะ ก็มาเบิ่งน่ะไคแน่ โตบักคนยุ่ยๆ โตเฮาซุมเจ้าหนึ่งก็ไปนอนถ่าอยู่ในบ่อนไฟกระดานไฟหั่นแหละ บ่ ก็ไปก็อยู่หั่น ฮู้จักทีมงานบ่ลื่นบ่เฮาได้ เออ มันคุ้นเคยเด้เด้ ว่าสิว่านะ กินบ่ได้กินแล้วนอน ก็ต่อแต่วันศีลแล้วบ่ได้กิน หมาตัวขาวหั่นแล้ว จำศีล บ่กินข้าว ตาย หมาก็คือกัน คือกันบ่ บ่กิน ส่วนหลายบ่ บ่กินวันศีล เออ จักเป็น มันเป็นแนวนั้นเนาะ มันก็บ่กินได้ เออ ก็อยู่นั่งเบิ่ง ยืนเบิ่งอยู่ คันว่าซุมซองซุมน้อยๆหั่นกินอยู่ ข้อยว่าเออ มันก็บังเอิญอยู่ แต่วันเดียวหั่นละ คันวิดวันศีลแล้วก็กิน เออ ยันถือนะนี่เนาะ เพิ่นก็เนาะ แม่ เอ้ย เอา บ่กินได้ เนาะ ข้าวทอดกำพูนอยู่ก็บ่กิน ชุมหมู่หากินหืด เออ ลูกสองโตนี่หั่นบ่กิน ยันเป็นบางโตเนาะ แม่น ของข้อยซาวเล็บได้ บ่ เออ เขามาซาวเล็บกินไก่ โอ้ย สิว่าไปซังแต่ไข่ไก่มันยัง ไข่มันขี้ดอกขี้ดินกระเชยอยู่ ของดิบเฮาบ่กิน บ่ เฮาว่าหมาซาวเล็บนี่ เฮาเห็นแต่เพิ่นเว้าว่าหมาหนู เฮาว่า เออ ก็ลูกเห็นจักมานอยู่ ได้มาเท่าใด หมาเล็บซาวนี่ บ่ได้มานแต่หนูมันยัง มันก็มานเบิด คันไปนี่ โอ้ย ตะกี้นี่ เอิ้นหมาเมื่อเกลือข้าวนี่อีก แซวๆ ตัวซาวอันลูกมันหั่น บ่ได้ซาวดอกลูกมัน มันหักมาน คันแม่ซื่อธรรมดา สิว่าแล้วก็อีกส่วนหนึ่งก็แม่นขึ้นอยู่กับเจ้าของนำแน่ แม่น คันมันไปพันมันพามันหานี่ก็ได้เนาะ ปล่อยไว้ เออ เอาเนาะ ทางนั้นมัดแล้วเรียบร้อยแล้วบ่ทางนั้นน่ะ มัดเพิ่นใส่อันนั้นใส่ไม้เด้ครับ โอ้ เพิ่นย้ายได้เด้ แล้ว เพิ่นได้ก็ได้ แล้วบัดนี้ฝั่งทางนั้นก็บ่ได้ปิดบ่ ปิดอยู่แล้ววะ จังหวะเบิ่งก่อน เพิ่นปิดก็ยู้ไม้นี่เข้ามาบังเลยก็แล้ว โอ้ เอาฉาดก็ได้ เอาฉาดคั่นทางนั้นติ เนาะ แม่น ปิดแหน่ทางนั้นให้โล่งทางนี้ก็ยังไคอยู่เฮ้ย อย่างน้อยคั่นทางนั้นให้มันมืดๆแหน่นะ พอดีจะหาไม้ให้เพิ่น บ่หันก็ได้ติ บ่า เออ จ้อยผู้สาวมาส่องหาเด้อ ผู้สาวก็มาเผาเด้ มื้อนี้ อ่าน น้องกิ๊ก น้องกิ๊กบ่ โดย เออ เห็นแล้วบ่นางครับ เห็นแล้วบ่ ไผ น้องกิ๊กนั่น เห็น สาวกิ๊กนั่น เห็น เห็น บ่ เป็นแนวใด เจนพ่อปู่ล้มให้เลย ฮะ เรียบร้อยเลย คุยแล้วบ่น่ะ โอ้ สิฆ่าไก่ถ่าว่ะ ข่อยว่า โอ้ย ยันเพิ่นบ่ไปกินไก่ บ่อยากเว้า เพิ่นผู้สาวเลย ล้มเป็นลูกเป็นเต้าได้อยู่ เออ พอได้กินต้มไก่ พอได้ไป มีเพิ่นว่ามีมอง ถามเบิ่งว่ามื้ออื่นหน่อย ว่างแน่ จะไปใส่ไว้ จักว่าพอได้ปิ้งปลาบ่จัก เพิ่นมีหนองบ่ บ่แล้ว มองลงห้วยพุ้นแล้ว โอ้ ลงไปห้วยพุ้นนะ มักไปใส่แหใส่มอง เออ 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 ถ้ามันไกลแน่ พอไปอยู่ โอ้ย น้องบุญทวีก็แฮงมักไปอยู่ ใส่มองนี่ ไป นี่น้ำต้มเจ้าเอาใส่โถเลยเนี่ย นอก เนาะ ก็ไกลอยู่ดอก เห็นแล้วเป็นอะไรครับ บ่ได้เป็นหยัง บ่ได้เป็นหยังบ่ เออ ยันว่า ออกซื่อ ฮะ เลือดดังออกซื่อ เดินบ่ เดินทางออกซื่อ เลือดดัง เลือดดัง อ๋อ เลือดหลังออก เห็นน้องกิ๊กกันได้ เว้าดีนะ ป๊าดโธ่ เห็นจนเลือดหลังออกว่าซั่น เอ้ย เออ แน่ลิสานี่เนาะ เอาคนอันนั้นไม่ทุกเลือดหลังออก บ่ มันฮ้อนแฮงบ่ หนาวฮ้อนแดดแฮง อากาศมันอบอ้าวดีได้มื้อนี้ก็ได้ 2-3 โมงยังแดดอยู่ได้ เออ นิ่งพร้อมได้มื้อนี้ บ่ลมซ้ำ เลือดหลังออก ขุดไปขุดมา ย่อยลง ย่อยลง เออ คือหลังมือเอาออกเรียบร้อย ได้ เขาก้มแฮงไขออกเลย บ่ ก็เซาแล้วบาด หยุดเลยละวะ คุมนะเซาแล้ว เออ เออ ไกลอยู่ซั่น ปัดจังอันหมอสายฟ้าปัดนอนผู้เดียวนั่นเนาะ เดียว โอ้ บ่มีไผนอนเป็นหมู่บ่ มีอยู่บ่หมู่ไปนอนนำ มีน้องเพิ่นผู้เดียวนะ เก่งอีหลีทางนั้นกะเนาะ ยอมรับอยู่ โทรมากวนอยู่ได้เพิ่น ฮะ โทรมากวนพ่อช่างอยู่ได้ แม่นบ่ โอ้ย ถามพ่อช่างยังเฮ็ดงานเป็นทิศยังบ่แล้วอยู่ เออ ผมบ่ได้สิมา มายำ โอ้ แต่ว่ามันยังบ่แล้ว เออ มาเพิ่งขัง หลายบอน เออ ตัวนี่ไผโคมหน่อยเฮาดิ เฮาใส่อยู่ หาโคมมันเยื่องนำเนาะ มีสาดใหญ่กับขั้น อันคำว่าเจ้าบ่มีบ่สภาเขียวนั่นแหละ บ่มี อ๋อ ไปย่างเห็น เออ คำว่ามีแพยางอยู่ขั้นฝั่งทางนั้นนำหั่นนะ บ่มี ข้างๆนะพี่น้อง ถือว่าที่พักพิงเป็นชั่วคราวก่อนเนาะ นอนนำกันแหละ มีเต็นท์มีหยังกาง กันยุงกันหยังนำแน่ แม่นบ่อื่นเนาะ ที่จะยกย่อเนาะ โดย โดย โอ้ย ดีใจนำเด้อ ที่ได้ยกได้ย่อ เอ้ย มื้ออื่นเป็นมื้องามยามดีเนาะ โดย มันตรงกับหยัง เดือนหยังตุ เดือนลาวเฮา เดือน 3 เดือน 3 บ่ โดย แฮมดอกไม้ แฮม 3 ค่ำ มื้ออื่นนี่ได้ โดย 3 ค่ำบ่ โดย แม่นบ่ แม่นบ่ ลืมไปเนาะ มัน ไม่ 12 ค่ำ 2 ค่ำ แม่นเลยลูกเอ้ย ออกใหม่ 12 ค่ำ โดย เออ นี่ลูกล่ะ เออ โอ้ยเนาะ พากันอาบน้ำแล้วบ่นี่ ยังแหละ แต่ละคนนี่เนาะ ชุไว้นะกระชาม เออ เปลี่ยนคิวกันแม่ รอคิวกันแม่ไปอาบนั่นน่ะ เออ หนาวได้ ลูกไอ้ออกอาบก็อาบหมดก็ลุกแล้วแหละ พร้อมกันเลยแม่นบ่ โดย พร้อมเดียวแล้วแหละ หมอนี่หมอนั้น ข้างนี้ลิสานี่ โดย เนาะ เรียกคนสูง เออ อะไรล่ะ กล้องจะมันคือ เออ มันสะท้อนไฟอัน โดย โซลาร์เซลล์ เราออกห่างๆ นี่ก็ได้อยู่ดอกนี่ โดย มันสะท้อนเด้ โอ้ย เอา ก็มีแต่ว่าอยู่ซอยก่อนเนาะ ทาง เอามาไผ่เอา น้องอันนี้พี่น้องบุญทวีเฮา เอามา เออ ว่าสิเมือกบไม้ใส่บานประตอกประตูบ่อนนั่นเด้ เฮือนตูสิเฮาแอ้มผ้ากับ เครื่องมือก็มาเบิดแล้ว ต่อให้ฟ้าใหม่นะ เอาอยู่เฮือนเพิ่นพี่แล้ว มากบเรียบร้อยก็ใส่ไว้แล้ว มีแต่ยกติด อย่ามาอวดต่อ ตอนนี้พี่ก็ เอ้ยเนาะ เอาซั่นพี่น้องเอ้ย มีแต่ทางบ่ตุนก็นั่น เอามีละ พอได้ต้มกินแลงเด้อ เดี๋ยวสิแบ่งๆ ให้ กับข้าวก็ได้ บ่ได้ซื้อหยังมาซ้ำ มีแต่ลวกหมี่ละกินเด้อ ไป บุญทวี มาเอานำละว่าวพี่ โอ้ มืดแน่หน่อยหนึ่งพี่น้องเอ้ย มาช่วงค่ำๆ นึกว่าอันเห็นนั่นน้องกิ๊กกินเลือดหลังออกก็ดีนะ โมเมนต์เนาะ เออ มันฮ้อนแดดบ่ ฮ้อนแดด แดดมันแฮงพุ่นเนาะ โดย เอ้า ดีเด้ ยอมรับอยู่พี่น้อง คือว่าสุดๆ ละมื้อนี้ก็ได้ มาพี่ครับ เออ มามุมนี้ เอากุ้งขวด เอากุ้งขวด กุ้งมันเป็นแบบ เอิบ เอามีให้ประคำเพิ่นก่อนพี่น้อง พอได้อยากได้กินเนาะ อึบ เด้อ เดี๋ยวสิ อึบ แบ่งกัน อึบ บ่เป่าแล้วบ่เนาะ เอ สิได้แบ่งให้ทางอันน้องอูน้องอีหยังเพิ่นนำแหละ หลายอยู่เด้ อึบ แบ่ง พอได้ต้มเนาะ อึบ จะมีถุงยางบ่ บ่มี เดี๋ยว แกะ เออ แกะด้วย เออ เยี่ยม นั่นแหละ โอเค เอา หนึ่ง อึบ เอา จับ แบ่งให้กัน นั่น ทางน้องเพิ่นนำเด้อ ฮึบ โอเค ไป ต้มกินน้ำเด้อ เด้อ โอเค สำบายดี ไปไป พี่น้องเอ้ย เอา โอเค พี่น้องเอ้ย บ่าวต้นก็สิได้ขอจบคลิปปิดคลิปล่ำลาลงไว้เพียงส่ำนี้ก่อนเนาะ ก็ผิดพลาดประการใดกราบขอโทษขออภัยนำหลายๆ เด้อพี่น้องเด้อ ในคลิปนี้เนาะ มืดแล้วพี่น้องเอ้ย อยู่ดีมีแฮง พบเจอกันคลิปหน้า สำหรับคลิปนี้บ่าวต้นไปก่อน สบายดีเด้อพี่น้องเด้อ